สบายดี สบายดีเบิดสุขุสุขคน สบายดีตอนเช้าพี่น้อง มาทุกคน มื้อนี้มาปลุกเฮือนบักไอ้นันพี่น้อง หรือว่าปลุกเฮือนเจ๊นาวหลังที่สอง สาวเอกสาวโทน่ะขึ้นไปที่เรียบร้อยแล้วพี่น้องเอ้ย พากันกำลังอึกกระทึกนึกน้อง เทเอาเลย ซอยกันเฮ็ดเอง เออ ปลุกเฮือนเจ๊นาวหลังที่สองพี่น้อง ก็เอฟซีตกใจ ปลุกให้ลูกชายพี่น้อง เฮือนอันนั้น ตายแล้วผู้ก่อย เออ เครื่องสูบมันอยากน้อยนะจิ้ว ว่าอยากได้น้ำกับเขาเพิ่นก็อยู่ เลี้ยงว่ะ พากันปลุกเอาเองพี่น้อง เฮ็ดเอาเองเนาะ บ่ได้จ้างสร้าง มีแต่หาอ้ายเอ้ยน้องกันแล้วก็มายก สาวเอกสาวโท เฮ้ย ตัวนั้นบ่แม่นทมนะบอกค่ะ ทม พากันมาเคิงเฮือนอันนี้นะ มื้อก่อนนะพี่น้อง แต่ว่าเบื่อบ่ได้ถ่ายคลิป พากันมาอัน เมื่อไหร่มันจะบ่ได้มาเลยได้ เสา 5 เมตร 50 พุ้นนะพี่น้อง บ่ได้ธรรมดา ส่ำกันกับของบ่าวเอื้อ ความกว้าง ความใหญ่ ส่ำกันกับเฮือนบ่าวเอื้อพี่น้อง สองห้องนอน หนึ่งห้องโถง แล้วก็หน้าระเบียง บ่ได้จังจักน้ำปรุงใช่นะ หนาวมื้อเช้านี่ จนบ่อยากลุก จิ้วมา เย็นเลี้ยวจิ้วลุกทอดลุกทอด มันหนาวเฮ้ย มันลุกบ่ได้ว่ะ ช่วงนี้ก็คันแม่นว่าซ่อนได้อยากซ่อน เดี๋ยว 43 หนาวล่างคนน่ะติ ว่าสิเปิดน้ำปูนมันบ่ทัน เอาไปก่อน หันหน้าไปทางพี่พี่น้อง อยู่ใกล้กับอันเฮือนบ่าวเอื้อแหละเนาะ เอ้ย เฮือนอ้าย เฮือนอ้ายอยู่ทางพุ้น บ่าวเอื้อบ่ได้อยู่นี่ เฮือนบ่าวเอื้ออยู่พุ้น อยู่บ้านนาคำ นิว ป้าลุง อู้ เจ๊ อ่ะ ยิ้มแหน่ ยิ้มแหน่ ป้าลุงแฮงก็ว่าหล่ออยู่ หนูสิไปโรงเรียนบ่หนูน่ะ โอ้ย สบายดีไหมลูก สบายดีป้าลุง สวัสดีค่ะ เออ ไปโรงเรียนชุดสีชมพู ทั้งแม่ทั้งลูก ผู้พ่อกับสีชมพู อะไรมื้อนี้นะ เฮ้ย มันเป็นอะไรเฮ้ย อีร้อย อีร้อยน่ะมักสีชมพูบ่ แม่น สั่งพ่อสั่งแม่เปลี่ยนชุดสีชมพูเลยบ่ เอาปืนเลยเนี่ยก็ได้มัน อันนี้มันจะมาอยู่นี่บ่ เออ นี่เราจะมาอยู่พี่ โอ้ย จะเป็นไอ้ส่งขายาวกับบ่ใส่ ลบ ฮะ น้องบ่แม่น น้องมีวง เออ แม่นแต่ซุมเดิน 200,000 ปลาย 200,000 ปลาย เพราะว่ารอบแรกนะ นี่นะ 120,000 แล้ว นี่บ่จะดำ นี่ล็อกตัวบักไอ้นั่นปุ้งนี่ก็ 120,000 แล้วตัวใดก็อีกจะ 120,000 กว้างพี่น้อง เดินนะ ปุ๊บ จนฮอดอันนะ ปุ๊บ ตั้งแต่เขตอันหัวโพนปุ๊บ ไปปูน แล้วก็งอกมานี้ ก็งอกไปพี้ แล้วก็งอกมาพี้ พี่น้อง แบบเดิ่นมันบ่ได้เป็นสี่เหลี่ยมมณฑล มันสิเป็นอัน ตรงนี้มันสิเป็นหนอง เขาเจ้ามันสิเป็นเหลี่ยม มันอันนี้มันสิเป็นกะหัวใจ ว่าซั่นไป เนาะ มันแวกมานี่ แล้วก็แวกไปหั่น แล้วก็จั่งแวกมาพี้ แล้วก็ตรงมาพี้ เดิ่นมันบ่ค่อยงาม โมเดิร์น ฮะ ในจังหวะเสาโคตรเลย เสาต้นที่สาม พี่น้องกำลังขึ้น ส่ำกันกับเฮือนข้อย ความสูงความต่ำ เสาส่ำกัน เอาส่ำกัน ห้องนอนก็เอาส่ำกัน มันเก๋เคยเห็นมัน นิ้วขึ้นมาอยู่พี้เลย ไผสิอยู่นำอีแม่ซะ อีพ่อ อายุสองเท่านะ นี่ขึ้นมาอยู่นำอีเอื้อย เออ ของเพิ่นน่ะอยู่หั่น ของเพิ่นนั่น ให้เพิ่นก็สิขึ้นมาอยู่นำอีเอื้อย เพิ่นว่า ได้ยังอยู่ไหน จักทางใดเป็นห้องนอนบัดนี้ ทางใดเป็นห้องนอนน่ะลอย ทางใดเป็นห้องนอน ฮะ นี่บ่ ห้องนอนนี่สอง แล้วประตูน่ะทางลุ่มบ่ โอ้ เพราะว่าขึ้นสายทางลงรถ ทางเทิงหัว หน้าบ้านเขามานี่ ตรงมานี่ ครัวนี้ อย่าคือมาอาจว่าอยู่ในเสานี่นะ เออ คืออยากโคตร เนาะ แม่นบ่ เนาะ โบ เออ มันยาว จักโคตรอยู่ได้ จักโคตรอยู่ได้ คือมันอยากเอนกลางเนาะ มา จังหวะ คือว่ะ มันน้ำเที่ยงมันคือเป๊ะอยู่เสย ฮะ อย่ามัน มันดึงใส่เอา ดึง น้ำเที่ยง เออ ดึงได้อยู่ดอก โอ้ย มีหญ้าขึ้นมาเลย เพิ่นผู้นั้นนั่นบ่แล้วจักเทื่อแล้วเฮาละวะ โอ้ย เจ้าอัน บัดนั้นเจ้าจะขึ้นมานำหลังไว้ เพิ่นปิ้งกบไว้กินเช้า จัง ปิ้งกบน้ำมันอยู่ โทรบอกมันติ ให้มันปิ้งสิหลายๆ นี่ ยิ่งนั้นมันปิ้งอ่ะ สองสามโตเด้ พวกนี้เขาบอกมันว่าปิ้งสองสามโต มันไม่เคยกินข้าวด้วยหนูเบิ่ง เออ มาร์กไว้เมื่อคืนนี่ อัปเดตนี่ หึ บ่ อันนั้นซื่อๆ ช่างเพิ่นว่าบ่ได้ เฮาว่าอยู่ โคตร เฮาว่าเสามันโคตรอ้าย เสามันโคตรเทิง หยิบไม้ ไม้ ลูก หยิบไม้ หยิบไม้ ได้เสาเอกนะ ก็นั่นแหละ เจ้าจักมาให้ไวๆ สามปูนบ่ทันแข็งนี่ ปูนสิแข็งแล้วอ้าย ปูนสิแข็งก่อนแล้วอ้าย บัดน้ำเที่ยงมันได้นะ ใช้เฟซมันน่ะ หัวมันงุ่มมาพี้บ่ หัวมันน่ะ มันอยากโง่อยู่ เพิ่นคือจ่อยลง ว่าแล้วเมื่อเอาเมียไปจ้ะ ฮะ เมื่อเอาเมีย เวรกรรมแล้วด้วย เขาหาเนี่ย นี่ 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 เออ กินอยู่เพื่อนก็กิน เออ จำนั่นละเอ้ย เบิ่ง คืออันสิมากอดปูด เห็นแม่ แต่เฮาผู้บ่แม่นช่าง มาอัน บ่เอื้อมาสวยพี่น้อง ก็เลยสาวเอกสาวโทก็เลยแล้วก่อน ลูกอยากไปเก็บเงินอยู่น่ะ เงินตามคุ้มนะลูกอะ ลูกหลานแล่นใส่น่ะ หลาน เอาเห็นเงินอยู่ในคุ้ม ตัวนั้นน่ะก็ไปน่ะ ของเฮียโอ้ยหรือของอัน เออ บังสูบอยู่ไส ไม่เอาไปร้อย เนี่ย สูบอยู่เฮือนน่ะ บังสูบ เอาลมเบิดบ่ นี่ร้อยมาเอาในเฮือนนี่ เฮ้อ ได้กบ 10 ปลายโต เอาก็หม่องสระนั่นแหล้ว เบา ไม่ใช่ก็มี บอกว่ามีเขา บอกเขาตัดเขา เออ กบมันมักอยู่ เอาแล้วบนเจ้าสาวเขาเอารถ เขาเอารถเกี่ยว ได้สี่เบ้า วันน่ะ หาคนน่ะก็เลาะไปเลาะมาเลาะแซวแซว เขาบ่ฮู้ เออ แล้วเขียดได้สาว เขียดก็ก้นตามนั้นแล้วมันก็มี แล้วก็คุบเอา ขอบใจนะคะ บ่ได้คุบเขียด มันคนอยู่ที่รอ เออ ฮูจิรอน่ะหลาย เขียดนะครับ จุเฮาบ่ได้ก้น จุเฮานั่นบ่ได้พากันก้น มีแต่หากบ พากันซั่วหากบ เอ้ย ซีน่ะก็หม่องเกือบๆ 20 พุ้นแล้ว เอ้ย ซีน่ะ อันนั้นน่ะบ่เว้าแล้ว ได้หลาย เรื่องกบน่ะ นั่นแหละจังหวะ ลองไปหาเบิ่งเฮ้ย เทื่อมันได้ มันยังถามเรื่องอันหากบพี่น้อง มื้อวานนี้อัน ได้กบหลายจนเขาเจ้าเว้าให้พี่น้องว่าบ่เอื้อห่วงอันบ่อนหากบว่าซั่น อ้าว สมองส่วนใดคิดเนาะพี่น้อง กบมันก็อยู่ในอันทุ่งนาอยู่ เออ ผัดว่าข่อยห่วง ข่อยสิเอาหยังมาห่วงทุกคน กบอยู่ในทุ่งนาเนาะ ใผอยากไปก็ไป ซาขอลงคลิปนั่น ขอลงคลิปมื้อนี้ มื้ออื่นเช้ามา ชาวบ้านเขาก็เต็มทุ่งเลยพี่น้อง เพราะว่าเขาเบิ่งคลิป อย่างที่บ่เอื้ออันลงคลิปนั่นแหละพี่น้อง ถามเขาเจ้าว่า เจ้าคือฮู้ว่าอันกบอยู่นี่หลาย เอ้า เขาเจ้าอันก็เบิ่งคลิปข่อยพี่น้อง เขาเจ้าก็มา เขาเจ้าก็ได้หลายเนาะ เออ แล้วบัดทีนี้คันสิไปหาลำตื่มผัด มันสิได้บ่พี่น้อง เบิดบ้านเขาก็หุ้มพึกลงหั่น คันสิพาหมู่ไปก็ได้ เพิ่นละว่าข่อยอันบ่พาหมู่ไปว่าซั่น ว่าเว้าคือจังว่าอันกบนั่นเป็นอันที่ดินของข่อย ละห้ามผู้นั้นผู้นี้เข้า บ่แม่นเด้อจ้า มันก็เป็นที่ดินของอันบุคคลเนาะพี่น้อง สามารถเข้าไปหาได้ แต่ว่าคือบ่ได้ไป มื้อวานนี่ก็บ่ได้ชวนหมู่ไป หมู่ก็บ่ได้อยากอันนั้นเนาะ แบบคนหาหลายแหละทุกคน จักสิไปหาลำจั่งใดล่ะ ขนาดบ่เอื้อไปรอบหลัง บ่เอื้อกับอันบ่าวน้ำก็ยังได้บ่พอฮอด 10 โต ก็บ่ว่ากันเนาะพี่น้อง เพิ่นก็จักจั่งใดจั่งว่าบ่เอื้อห่วงบ่อนหากบเนาะ เออ จักสิห่วงแนวใดทุกคนเอ้ย กบมันก็อยู่ในท่งนา ไผอยากหาก็หา ไผอยากไปก็ไป แสดงว่าคนที่เว้านั้น เพิ่นอาจสิคิดจังซั่นแหละพี่น้องเนาะ เพิ่นจังเว้าออกมาได้ ซึ่งบ่าวเอื้อบ่เคยเป็นแบบนั้นพี่น้อง กับหมู่กับพวกเนาะ งดดราม่าเด้อทุกคน เรื่องกบ ได้กบหลายจนมีคนเว้าให้พี่น้องเอ้ย เพราะว่า จบเรื่องกบเนาะพี่น้อง ขอเรื่องกบนี่พอแล้ว ได้หลายๆ แล้วก็หมู่เว้าให้ว่าบ่พาหมู่ไป โอ้ย มีเอฟซีก็ได้ เพิ่นคือสิบ่ได้เบิ่งบ่าวเอื้อติ บอกเพิ่นจะมาเว้าให้แนวนั้นเนาะ ก็จักเว้าในจักหน่อยแหละพี่น้องเอ้ย มันกระเทินแบบว่า มีผู้เว้าให้แล้วก็เลยก็อยากตอบจักหน่อยอยู่ ขอโทษขออภัยในการใช้คำเด้อทุกคน อ่ะ เดี๋ยวบ่าวเอื้อก็สิไปซอยอันเขาเจ้าก่อยปูนซะก่อนเนาะพี่น้องเนาะ คลิปนี้ก็อำลาพรากจากในการยกเสาเฮือนเจ๊เนาไว้ส่ำนี้ก่อนแล้วกัน เบิดสุขทุกคน อย่างใดก็ขอขอบคุณทุกคนที่เข้ามาเบิ่งแล้วก็ให้กำลังใจบ่าวเอื้อบ่าวนำเนาะ เรื่องกบก็ขอพักไว้ก่อนเนาะพี่น้องเนาะ ทุกคน เฮ็ดแนวใด ได้กบหลายจนมีผู้เว้าให้ บ่ค่อย บ่พาหมู่ไป โอ้ย